돌아온 피크필 여신과 함께 외쳐볼까요? 다 함께 여신과 함께. 우와, 오늘도 이렇게 여신과 함께 색다른 장소에서 그러니까요. 색다른 기분으로 이렇게 시작을 한번 해보려고 합니다. 다들 본방사수 했죠? 그럼요. 아우, 몇 번을 다들 보는지 보면서 몰라요. 어떤 생각을 좀 하셨어요? 제 친구가요. 이거 하는 말이 너네 진짜 뜨겠다고. 근데요, BMR 어떻게 뜨는 거야? 누렇게 뜨는 거 아니고? 니네는 걸그룹이 아닌 것 같아요. 그래요. ICU는 저희끼리 말을 많이 하거든요. 맞아요. 그만 싸우자고 우리 무슨 말이 그렇게 많냐고. 저는 저 실물이 이쁘다. 저희 실물 할머니. 잘 나온다. 네. 첫 시작부터 좀 저는 힘들 것 같아요. 서로 얼굴 안 보고 눈 안 마주치니까 지금 난리가 났습니다. 그러고 있는 거예요? 시작부터 힘들어요. 기빨려. 네. 오 마이 갓. 자, 오늘 좀 덜 싸울 것 같아요, 근데. 네. 그럴까요? 나 오늘 진짜 아예 안 보거든요. 지금 너무 좋아요. 왜요? 나도 너 안 봐서 좋아. 자, 오늘은 각박한 생활 속에서 메마른 감정, 우리들의 심장과 마음을 자극해줄 오늘의 사연을 한번 나오나? 제가 가지고 와봤습니다. 기대되는데요? 네네. 사연자가 편지로 사연을 손미 씨 주셨어요? 네, 보내주셨습니다. 아우, 나 이런 거 진짜 못하는데. 그럼 제가 갈게요. 잘 바꿔줘요. 집에 가요? 됐어요. 집에 가세요? 됐어요. 읽어볼게요. 자기야, 이렇게 딱딱하다고? 이렇게 하죠. 언니 자기 안 들어갔어요? 뭔가 남자친구가 돼. 자기야? 이렇게 자기야? 얘기해요? 도자기야 안녕? 뭐야? 나 지금 나도 읽고 나서 깜짝 놀랐어. 자기야? 이렇게 당황했지 하세요. 뭐야? 네. 자, 그냥 읽어보겠습니다. 네. 자기야 안녕? 너무도 무더운 여름이네. 늘 나 때문에 열일하느라 고생이 많지? 늘 고맙고 미안해. 갑자기 펜을 든 건 자기한테 어쩌면 마지막 편지가 될 것 같아서 내 마음을 담아서 몇 자 적어보려고. 저 완전 떨리는데요, 뭔가? 이게 왜 이러지? 됐어요? 뭔가 올 겨울도 꼭 자기랑 첫눈 함께 보고 싶었는데 올해는 좀 힘들겠다. 그치? 왜지? 그래서 말인데 자기도 이제 나 보내면 행복했으면 좋겠어. 좋은 사람 만나고 나는 좀 잊고 살아줘. 자기 옆에 있어주질 못해서 너무 미안해. 걱정 마 자기야. 나 거기서도 잘 지낼 거야. 나 때문에 힘들어하지 말겠지? 꼭 약속해줘. 오, 이거는 진짜 그동안 농담으로 한 분을 보내고 그분을 보내고 막 약간 농담식으로 했었는데 이 사연은 오늘의 사연자는 하늘나라로 가셨습니다. 마지막 편지. 네, 이게 뭔가 이게 이렇게 저희가 무거운 내용은 아니고 네. 아름다운 사랑에 대해서 얘기를 이 하고자. 편지를 보기만 해도 이 여자분이 그리고 이 남자분이 얼마나 서로 사랑하는지 맞아. 알 수 있는 딱 그린 것 같아요. 늘 고맙고 이 미안해. 늘 고맙고 미안해 옆에 아무것도 없는 게 너무 할 말이 많은데 안 적은 것 같아. 미안해 마음이 아파. 점점점 미안하다고 얘기를 하고 진짜 이렇게 사랑하는 사람을 이렇게 연인을 두고 간다는 심정은 어떨 것 같아요? 진짜 너무 슬플 것 같지 않아요? 어떻게 생각해요? 생각을 그냥 감정이입을 해보자. 잠깐만. 남은 사람을 생각하면 그치. 그래서 못 갈 것 같아요. 이게 이거 말- 요즘에는 톡으로 하잖아요. 맞아. 길게 맞아, 써. 맞아, 근데 이 마지막 편지를 내가 직접 이렇게 썼다라는 게 굉장히 어땠을까라는 맞아. 생각이 막 문득 드는 것 같아요. 혹시 최근에 뭔가 손편지 써보신 분 있어요? 엄마 손편지. 생일 때 써봤다. 엄마는 편지를 받으면은 아직까지도 이 상자에다가 이렇게 다 모아놓고 있어요. 나도 편지 그래. 봉투까지. 난 초등학생 때 거 다 모아요. 우리 엄마도 다 모아놓고 파일에. 있어서 이 편지가 얼마나 소중한지 알기 때문에 저도 음. 고등학교 때 진짜 고민이 많았던 시기가 있잖아요. 그쵸. 그때 이렇게 편지를 썼는데 이 앞장에다 편지를 썼었는데 엄마가 뒷장에다가 답장을 써준 거예요. 와, 좋다. 그래서 내가 지금 그거를 이렇게 접어서 지갑에 아직도 있는데 근데 그거를 읽어보니까 엄마의 그 힘듦과 그리고 나의 힘듦이 있는데 지금 읽어보면 좀 굉장히 웃긴 것 같아요. 왜냐면 진짜 별 고민이 아닌 거야. 아닌데 엄마는 딱 이런 거야. 어른이 되면 이것보다 더 많은 고민들이 있다. 그런데 이렇게 한다면서 굉장히 좋더라고요. 그래서 지금 오늘 이후로 여러분도 편지를 한번 써보세요. 저 그러니까요. 초등학교 3학년 때 엄마랑 저랑 둘만의 그 공간이 있었어요. 응. 근데 걷다가 제가 편지를 스쳐에 쓰면 엄마가 답장을 써주는 걸 맨날 했었어요. 오. 그러니까 서로 고민 있으면 쓰고 엄마가 답장 써주고 이런 거 있잖아요. 알아도 한번. 전
한번 해봐요. 아, 저 해봤었어요. 저 엄마 생일 때 편지 써서 줬었는데 근데 엄마가 말 안 들어서 그 자리에서 찢어버렸어. 그 자리에서 찢어버렸어. 충격적입니다. 저는 가족 생일마다 있죠. 편지 써요. 아니 찢어서 버려. 저 그 이후로 충격을 받아서 편지 주고. 그럴 수 있어요. 저도 맞아. 그래서 약간 재미 들여가지고 편지를 자주 썼더니 엄마가 이럴 시간에 공부해가지고 혼나가지고 그다음부터 편지를 안 받아주더라고요. 갑자기 생각나는 게 있는데 그 인간극장이었나? 음. 나왔던 그 부부이신데 그 아내분이 이제 나 봤던 것 병 같아. 때문에 약간 돌아가셨는데 엄청 나중에 그 남편분의 그 근황을 인터뷰를 했었는데 다른 사람을 만나볼 생각은 안 하셨나요? 약간 이렇게 했는데 바위에 선녀의 옷깃을 이렇게 스친 것만으로 자기는 너무 감사한 일이라고 나 약간 이거 이렇게 봤어. 얘기한 게 갑자기 뭔가 생각이 나요. 이제 이런 사람이 없을 수도 있거든요. 네, 사실은 맞아요. 맞아. 이렇게 요즘에 아픈데. 아프다고 그러면 이렇게 막 솔직히 힘드니까. 솔직히 맞아. 사실 약간 병든 부모님도 버리는 게 자식인데 요즘에는. 그치, 그럴 수도 근데 있고. 이런 근데 이런 따뜻한 사랑을 솔직히 요즘 간만에 맞아. 느껴봐요. 난 이런 남자 언제 만나냐. 난 이런 남자 언제 만나냐. 아, 진짜 미치겠네. 시간이 아직 많이 남았어요. 와 근데 이런 분한테 이런 알았으면 남자가 진정한 있다는 사랑을 건 좀 다행이다. 해보세요. 맞아. 맞아. 이렇게 근데 진짜 옆을 지키는 게 정말 쉬운 일이 아니잖아요. 맞아. 나는 진짜 멋진 만약에 내 남자친구가 죽으면은 바로 그냥 빠이 이거일 것 같아. 그럴 수 있죠, 뭐. 근데 진짜 이게 누군가를 떠나본다는 건 너무 슬픈 것 맞아, 같잖아요. 맞아. 뭔가 아파서 죽는 건 제가 고통스럽잖아요. 그래서 나중에 난 돈 많이 벌어서 캐나다 가서 뭐 안락사를 해야 돼. 누구를? 아까 왜냐면 아파서 죽는 건 너무 힘들잖아요. 고통스럽잖아요. 보는 사람도 고통스럽고. 꼭 자기랑 첫눈 함께 보고 싶었는데 원래는 좀 힘들겠다. 눈을 보던 너무 맞아. 슬픈데. 연인이었는데 너무 그 사람이 없는 거야. 전 약간 진짜 감성적인 사람이라서 저는 돌아오는 계절에 대한 그런 게 되게 크거든요. 뭔가 좋아하는 사람이랑 같은 계절을 보낼 수 있다는 게 굉장히 행복한 일이잖아요. 근데 이제 그 사소하고 행복한 일을 자기를 이상 할 수- 떠나보낼 것 같다고. 할 수 없다는 게 너무 슬퍼요. 진짜 너무 슬프다. 내가 저 멀리 떠나도 나 안 잊을 거지. 저였으면 그냥 바로 이제 뭐 아, 빠이. 알아. 요즘에 MZ는 MZ는 그럴 수 아, 있어. 네, 저는 그렇게 잠깐 우는데요? 진짜 너무 슬퍼. 근데 만약에 언니가 이런 여자의 상황이었으면 그 남자가 평생 언니를 이제 그리워하고 다른 여자도 안 만나고 그렇게 살았으면 좋겠어요. 아니지, 아니? 난 그러지 않았으면 좋겠어. 근데 하지만 마음 한켠에 내가 있었으면 좋겠어. 그래. 제가 남자친구가 제가 그런 상황이면은 그 남자친구는 저를 평생 다른 여자를 안 만났으면 좋겠어요. 하지만 만약에 제 남자친구가 죽었다 그럼 저는 만날 것 같아요. 살짝. 언니는 야 눈물이 쏙 들어왔다 지금. 뭐야? 나도 좀 슬펐는데. 제 눈물이 야 각박해. 오늘부터 야, 티아라 나 맥커터. 진짜. 진짜 야. 지금 어떡하죠? 장난 아닌데? 와 미치겠다. 지금 한 방에 꺼버려. 이거 쏙 들어가서요. 한 번도 안 나와요 이제. 네. 와. 안 나와. 아니요, 죄송할 건 없어요. 뭐 각자의 죄송할 건 없어요. 뭐 자기 각자의 생각이지 뭐. 마음이나 생각이나 그거 다를 수 있죠. 맞을 것 같은데. 미쳐버리겠네 진짜. 그러니까 뭔가 절절하게 사랑하시는 분들이 많아, 알아야. 너는 앞으로 뭔가 아직 시간도 많고 하니까 이렇게 아름다운 사랑 얘기를 한번 보는 건 좀 어떻겠네. 그런 거 못 보겠어요. 차라리 저는 진짜 막 바람 피고 이런 건 보겠는데 아니, 그런 건 excuse me. 교수님. 근데 감정 약간 있어. 되게 미치겠다. 우리랑 안 맞아요 지금. 지금은 약간 좀 두통이 오늘 좀 많이 오네요. 첫눈이 내리는 걸 꼭 보고 싶었는데 그 시간도 안 주네. 그놈의 첫눈 진짜 미치겠다. 내 눈물로 첫눈이 계속 들이대고. 많아요. 아니 첫눈을 남자친구랑 맞아본 적 있어? 전 있어요. 있어요? 네. 어때요? 약간 저는 비 오는 날, 눈 오는 날 이런 걸 굉장히 좋아하거든요. 그래서 전 약간 안 그런 좋아. 거에 좀 많이 나 수학을 눈도 쌓는 싫어. 나 편이에요. 갑자기 눈물 쏙 들어가. 첫눈 조마이랑 받았어. 첫눈 조마이랑 받았어. 갑자기 누가 눈이 오길래 뭐 담배 뭐 흡수하는데 눈이었어요. 야 나 너랑 첫눈 봤는데 짜증났어. 언니, 저도 막상 썩 좋진 않아요. 진짜 너 다시 맞지 마 나랑. 진짜 첫눈이고 나발이고 그냥 눈 오는 날 비 오는 날 밖에 나가는 게 싫어요. 넌 나발이지. 나도 근데 눈도 싫어. 네. 난 진짜. 좋은데. 눈도 싫고 비도 싫어. 네가 뭔데 판단해? 언니 이쁘게 들어볼게요. 아니야. 그 미안한데요. 저기요. 그쪽이 너무 얘기를 여기, 많이 해서 여기 라운 언니. 언니가 등 돌리고 얘기하잖아 지금. 야 우리 안 본다고. 오른쪽 꺼주세요 지금. 아, 왜요? 귀가 너무 아파요.
왜요? 하시죠 그냥. 그냥 이렇게 벽 치고 얘기할게요. 얘기했어요 자기 안녕. 여러분들은 지금 피도 감성적이잖아. 눈물도 없는 멤버 걸그룹 멤버들의 아니 근데 언니 감정을 눈이랑 알려주십니다. 비 싫어한다고 네. 메마른 건 네, 네, 아니잖아요. 이렇게 선을 두고요. 사랑해본 사람과 안 해본 사람의 두 명은 진짜 눈물. 무슨 오늘 소리야, 이렇게 자리를 언니. 누가 자리를 이렇게 앉혔죠? 사연도 읽더라도 읽자마자 바로 공감하는 왼쪽이고요. 그리고 오른쪽에서는 조용했다가 난 아닌데? 난 그런 생각이 없어. 왜 저랑 같이 한 세트로 묶어요? 얘는 왜 이러는 거야? 와 진짜 아니 왜 저 안 하냐고 묶는 거예요 저를? 약간 올라 그러면 갑자기 뚝 끊고 올라 그러면 다 저는 진짜 끊어주는데 엄청 감정이입하고 여러분들은 있어요. 지금 어떠신지 정말 궁금해요. 아니 감정이 나도 없는 게 감동. 아니라 제가 겪어보지를 못해서 그런 거예요. 그러니까요. 아니 저는 지금 아니, 누구보다 감정을 해봤어요. 잘 일입하고 있어요 지금. 아니 사운드 오른쪽만 어떻게 오디오 저는 부분이 조금만 로맨스 영화 내려주세요. 굉장히 네. 좋아하고요. 그 저는 있잖아. 이제 나야. 닥쳐. 하다못해 지금 갑자기 닭이 등장했습니다. 꽁끼요. 네 등장했습니다. 아, 참 네. 아비녀님이 좋은데 네. 다 안 맞아요 진짜. 나야. 여러분들 제가 오늘 중간에서 땅땅땅 살짝 옛날 페이스북 인스타에 보면은 나올 법한 그 감성글에 있을 법한 그런 내용인 것 같아요. 지금 그래서 작가님이 그런 거를 거짓말로 찾아왔다 뭐 이런 얘기시나요? 아니 너무 많이 낚여가지고 이제 잘하겠습니다. 알아. 네. 닥쳐. 너도 닥쳐. 이 여자분이 이렇게 편지를 보냈고요. 남자분께서 오셨어요? 이 아 그러지 마요 언니. 남자분께서 이 편지를 받은 네. 남자분께서 편지를 쓴 거를 받았습니다. 아 답장을요? 네, 우와. 그래서 준비를 했습니다. 네, 네. 아, 자, 저 이런 거 받아보세요. 못 봐요. 아 나 눈물 버튼이야 또 뭐야. 자, 싫어 우리 여기요. 못 풀리고 맞습니다. 나니까. 여자분이 하늘나라에 가고 난 다음에 남자분이 보낸 사연입니다. 편지입니다. 우리 분이 어떡해 미치겠네. 읽어봤네요. 흥얼거려요 언니. 아니. 우리 이쁘니까. 아. 우리 분이 정말 오랜만에 편지 받아보네. 너무 고마워. 그래서 나도 이렇게 답장을 보내요. 나약한 얘기는 하지 마요. 나에겐 이쁜이밖에 없는 거 알잖아. 난 이쁜이랑 첫눈 꼭 볼 거야. 저 멀리 떠나도 저 하늘에 있어도 내 신부가 되어줄 거잖아. 맞지? 어떡하지? 자기 대신 내가 아플 수 있으면 어떡해. 자기 대신 내가 아플 수 있었으면 좋을 텐데 그게 제일 미안해. 내가 울면 더 슬플까 봐. 그래서 난 울지 않을래. 웃으면서 보내줄 거야. 다시 태어나면 꼭 자기랑 다시 사랑할 거야. 그러니까 하늘에서도 나 잊으면 안 돼. 행복해야 돼. 다시 만날 때까지 사랑해. 너의 사랑이 이렇게 보내주셨습니다. 이렇게 써줬어요. 그리고 이 여자가 눈을 보고 싶어 했잖아요. 첫눈을 보고 싶어 해서 그 눈 모양을 해서 여기다가 다 붙여준 거야. 자기 이거 눈을 보라고 붙여주고 그래서 반지를 그랬구나. 붙여서 프로포즈한 편지가 그분에게 전달되지 못하고 그러고 이제 이 편지만 남아 있습니다. 이렇게 이게 다 눈 모양이에요. 이런 거. 여기가 반지 자국, 반지를 붙였던 자국이에요. 이렇게 아이고. 생겨요. 이렇게 편지를 많이 안 보내줬습니다. 좋구만. 근데 이 남자분의 편지를 읽으니까 더 굉장히 난 더 슬퍼요. 왜냐면 이미 그분이 없으니까. 자기 대신 내가 아플 수 있으면 좋을 텐데가 너무 그러니까 그게 제일 미안해. 되게 남자다운 것 같아. 지금 당장 이렇게 떠날지 모르고 이렇게 프로포즈도 하고 이렇게 편지 쓰고 했는데 이걸 전하지 못한 거잖아요. 왜 나는 여기가 더 와닿지? 저도 알겠습니다. 네. 이렇게 아빈이가 지금 제일 많이 우는 이유는 어떤 느낌에서 그런 거예요? 일단 둘의 사랑의 감정이 느껴지는 거랑 저도 사실 말 못하는데 누구 떠나보낸 거 아니죠? 떠나본 적 있어요? 지금 나 초등학교 때 짝꿍이 있었어요. 친한 친구가 있었는데 너무 아팠는데 이렇게 그러면 진짜 굉장히 이거는 뭐 사랑이 아니어도 되게 슬플 것 같아요, 진짜. 갑자기 저 생각나고. 얘기 들으니까 공감이 되는 것 같아요. 아비 괜찮아요? 괜찮아요. 괜찮아요? 아무튼 와 채이는 어때? 저는 언젠가 한 번쯤은 우리도
겪게 될 일이잖아요. 이게 그러니까 남자 여자가 아니더라도 제가 최근에 저희 강아지가 되게 아팠었거든요. 보면서 내내 저희 집 강아지가 백미거든요. 근데 뭔가 백미 생각이 딱 나는 거예요. 그래서 언젠가는 우리 키우는 반려견도 언젠가는 떠날 그죠. 거고. 죽음이라는 게 너무 그냥 생각만 해도 너무 슬픈? 너무 맞아. 힘든? 약간 그런 거? 누구나 한 번은 무조건 겪어야 되는 일들이죠. 나혜 씨는 어땠어요? 저는 막 가족이라고 해서 생각했던 그냥 저희 강아지 생각. 근데 저는 떠나보냈을 때 그 떠나고서가 다가 아니고 이제 그냥 어쨌든 살아가고서도 계속 그냥 생각이 나니까. 생각이 날 수밖에 없죠. 거의 그냥 진짜 가슴에 묻었다가 이런 것들이 있잖아요. 저 마지막으로 우리 MG에 있는 아라 씨 저요? 어때요? 강아지도 보낸 적 없고 누군가를 해서 아파본 적이 없나요? 지어 짜내라도 해봐요 지금. 있긴 어떻게. 있어요. 눈물이 쏙 갑자기 들어가네. 아민 언니가 뭐라도 좀 얘기하니까 해봐요. 싶긴 한데 그래도 뭔가 이런 거 보니까 안 그래도 연애 못하는데 이런 거 보니까 더 연애하기가 싫어졌어요. 어떡하죠? 큰일 났어요. 대표님한테 좋은 소식인가요? 대표님 보고 계시죠? 저예요, 최아라. 그럼 답답해서 대표님 먼저 돌아가시겠다. 대표님 저 연애 안 해요. 이런 거 보니까 연애하기 싫어졌어요. 야, 대표님 열받아서 먼저 돌아가실 수도 있어. 진짜 너 때문에. 연애하기 싫어요. 걱정 마세요. 혈압 관리 잘하세요. 이렇게 마무리하려고 했던 게 아닌데. 진행을 해야 되는 거 맞죠? 아, 대표님이 좋아하실 거예요. 눈물 쏙 괜찮아요. 미치겠어요. 언니. 저 진행을 해야 돼요. 저 왜 오늘 이렇게 아이고. 저에게 언니 많은 그렇게 고난을 주시네요. 아, 눈물 쏙 들어갈 그런 말은 아니었는데? 쏙 들어갔는데? 대표님은 지금 감격의 눈물을 흘리고 계실 수도 있어요. 오늘은 진짜 굉장히 너무너무 힘들었습니다. 여러분 조금 좀 이해해 주시고요. 사연까지 들어봤는데요. 오늘은 개사가 없습니다. 네. 진짜요? 네, 그래서 왜냐면 실제 사연이기 때문에 그죠? 사연이잖아요. 아니에요? 또 뭔가 반전이 있나요? 없잖아요. 아, 그만하세요, 진짜. 자, 반전이 없이 뭐예요? 그래, 이럴 줄 알았어. 뭐예요? 또 뭐 있는 거예요? 아, 뭐야? 나 오늘 원상 안 올라가나 했다 진짜. 와, 왜 이렇게 그냥 끝내나 했다. 모르네. 나 안 해. 아, 뭐야. 나 안 해. 오늘의 승리자, 최아라. 아, 결국 이것도 뻥인 거예요? 이럴 줄 알았어요. 자, 피도 눈물도 없는 게 아니라. 뻥이라는 거? 하도 아, 소문이가 뻥? 이제 못 믿는 거예요, 그냥. 이게 실제 사연이었으면 울었지, 나도. 나 조열했어. 진정해. 진정해. 뭐야? 진짜 화난다 정말. 와, 진짜. 아, 뭐야 오늘 진짜 얘라 그러는데 진짜 얘야? 뭐야? 아, 니만 왜 이렇게 감정이입해가지고 또. 아니, 이건 승자가 없지. 그러니까. 나 그러니까 왜 이걸 아니에요. 공감할 수 있는 사람이 인간적인 거지. 우리가 이겼다, 야. 아, 언니 좋게 생각해요. 가사 너무 슬퍼. 이거다! 이거 그대로네? 야, SG 워너비 옥지현. 아, 같이 불렀던 한여름밤의 꿈. 한여름 날의 꿈. 한여름밤에 무더운 말아요. 바람. 아, 죄송하냐. 잠은 오지 않고. 죄송합니다. 아, 네. 남자 부분입니다. 아, 뭔가 이상하네. 그래서 이 편지가 이게 1절이 여자, 남자 2절 남자 사연 잠깐 들어보자. 아, 몰래 카메라 이하나가 너무 많은 걸 좋아하니. 그리고 아니 그리고 죽는 사람이 이렇게 짧게 쓸 리가 없어요. 근데- 아, 진짜 한 장으로 끝내. 나였으면 진짜 한 아니야, 그러나 내 열 장 감정은 있어. 진심이었다. 널 사랑하니까 너는 내 여자니까 영원히 너만을 지켜주고 싶어 너 대신 내가 아파주지 못해서 그게 제일 미안해 사실 저희가 녹화하기 전에
진짜 궁금하지 않아요? 네, 맞아요. 다 무슨 진짜 소리지? 궁금해요. 오늘은 진짜 사연자가 진짜 보냈나? 아 이제는 자꾸 의심을 하게 될 것 같고 해가 갈수록 지금 의심을 먼저 했던 사람 알아가 먼저 했잖아. 아니 이제 자꾸 이렇게 같이 사연을 주시니까 지금 감정선이 이상해가지고 좀 이상한 사람인 것처럼 근데 너가 좀 이상하긴 해. 주세요. 아니 너 이상하긴 해. 그래 근데 이게 진짜든 가짜든 어쨌든 그래. 인간의 공감을 좀 해야지. 그지 감정에 아니, 이입을 해야지. 그래. 가짜든 진짜든. 여기가 진짜 가짜를 맞추는 프로그램이 아니야. 이게 식스센스가 아니란 말이지. 그렇지. 아 맞아. 말 잘했어요. 저희가 네. 진짜와 가짜를 구분하는 그거를 하는 게 아니에요. 진심 사연을 들어서 거기를 그러니까 고민을 들어주고 우리가 해결을 해주고 그치. 거기에 대해서 얘기하는 토크이기 때문에 의심하지 말고 그래 자꾸 어디 험한말 나오잖아. 대표님 그런 사람 아닌데. 하지 말고. 그렇다면 이것도 노래였다면 대사가 또 있는 겁니까? 교사가 없어요. 아유, 감사합니다. 다행이다. 개사까지 있었으면 진짜 뭐예요? 할 뻔했어요 화가 많이 진짜. 나버렸어요. 사랑하는 사람에게 자 그러면 편지를 정말 정성 들여서 진심으로 사랑하는 사람에게 꼭 쓰기를 바라겠습니다. 네 이번 주도 너무 다이나믹했습니다. 여러분 좋았잖아요. 행복했잖아요. 즐거웠잖아요. 좋았습니다. 인사해볼게요. 여러분 다음 주에도 꼭 많이 봐주세요. 다 함께 인사드릴게요. 여신과 함께. 소중한 우리 멤버들에게 어느새 3년차 그룹이 되었네. 코로나 때 데뷔해서 코로나 블루도 걸려보고 망연자실도 해보고 세상을 탓하기만 했던 시절에 너희가 있었기에 더 단단해지고 더 돈독해질 수 있었어. 이번 앨범 우리를 기다렸던 그리고 무시했던 사람들에게 우리의 편견을 깨는 앨범을 만들어보자. 지금까지 믿고 따라줘서 너무 고맙고 앞으로도 잘 부탁해. 사랑해 ICU. 못난 리더 언니 아빈이가. 안녕 아이스크림이들 많이 놀랐죠? 소중한 사람에게 편지 쓰기인데 당연 우리 아이스크림이들이 생각나서 편지 쓰게 되었어요. 늘 부족한 ICU 옆에서 누구보다 큰 목소리로 응원해주고 늘 아껴주고 늘 넘치는 사랑하는 우리 아이스크림이들 덕분에 그 어떤 순간들도 잘 버텼고 앞으로도 잘 이겨낼 수 있을 거라고 생각해요. 고맙다는 표현이 너무너무 부족하지만 앞으로 더 예쁘고 좋은 모습들로 보답할 수 있는 새해가 될게요. 너무너무너무 사랑하고 앞으로도 넌 나의 영원한 아이스크림 사랑해. 사랑하는 내 동생 우리 뽀미. 언니가 너무너무 사랑하는 우리 애기 뽀미야. 언니는 매 순간 너를 잊은 적 없고 우리 뽀미 늘 그리워하고 또 그리워하고 있어. 언니가 정말 미안하고 너무너무 미안해. 곧 우리에게 하늘에 예쁜 별들 날이 다가오네. 너무 보고 싶다. 줄 수만 있으면 언니 사는 날 우리 애기한테 주고 싶어. 우리 꼭 다시 만날 거지? 우리 다음 생에는 우리 뽀미 사람으로 태어나서 언니 동생으로 또 다시 만나자. 우리 꼭 다시 만나야 돼. 약속. 항상 우리 뽀미 가슴에 묻으며 언니랑 항상 함께 할게. 오늘도 너무 보고 싶은 우리 뽀미야. 거기서는 아프지 말고 오늘도 언니는 뽀미를 사랑하고 또 사랑해. 우리 꼭 다시 만나자. 우리 예쁜 뽀미 언니가 많이 사랑해. 2005년 3월 중순부터 2020년 3월 18일 언니랑 함께 해줘서 고마워. 뽀미의 하나뿐인 언니 가슴. 뽀미 사랑해. 안녕. 내가 가장 사랑해야 할 사람은 나인 것 같아서 이렇게 편집해. 요즘 많이 힘들지? 난 내가, 아니 너가 힘을 좀 냈으면 좋겠어. 옛날에 많이 했던 말 있잖아. 탑을 쌓고 탁 무너지면 어때? 다시 싸우면 되지. 너무 힘들어하지 않았으면 좋겠어. 항상 나는 너가 부족함을 빨리 받아들이고 부족한 만큼 남들보다 열심히 살아갔으면 좋겠어. 높은 곳에 올라가서 꼭 많은 사람들의 사랑을 받고 또 사랑을 전해줄 수 있는 사람이 되자. 뭐 인생 어느 정도의 운도 필요하겠지만 후회 남지 않도록 열심히 해보자. 그래도 안 되면 오늘 탓하자. 은지 화이팅! 할 수 있어. 너는 뭐든. 그리고 무엇보다 나 자신한테 떳떳한 사람이 됐으면 좋겠어. 은지야 조금만 더 고생하고 적게 일하고 많이 버는 사람이 되어라. 행복한 미래만 보면서 버텨라. 그럼 뜰 수 있다. 아무튼 더 할 말은 없고
사랑의 편지니까 최은지 사랑해. 푸름 좀 알아. PS 최아라도 사랑해.